สร้างบุญอยู่ที่ใจ พาเราไปในทุกที่ ทรัพย์อื่นถึงเรามีทิ้งทันทีเมื่อเราตาย ทรัพย์อื่นต้องรักษา กลัวเขามาขโมยเอาไป มีมากเป็นทุกข์ใจ กลัวคนร้ายมาแย่งชิง แต่บุญไม่กลัวหาย เป็นหรือตายก็อยู่จริง ไม่มีการแย่งชิง เพราะของจริงต้องสร้างเอง ขอความนอบน้อม จงมีแด่องค์สมเด็จ พระชินวรสัมมาสัมพุทธเจ้า อันเป็นพระบรมครู ศาสดาเอกของโลก เป๋นตี้เปิ้งตังอกตังใจ๋ ของเราเตวดาและมนุษย์ตังหลาย ไหว้สาพระสัทธรรมเจ้า พระอริยสงฆ์เจ้า กราบนมัสการถวายความเคารพ ครูบาพระมหาเถรานุเถระครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์จุ๊รูป เจริญปอน เจริญธรรม ธรรมะสวัสดีกับบรรดาญาติโยมอุบาสกอุบาสิกาทุกคนทุกท่าน ในรายการล้านนาอู้จ๋าธรรม ทางช่องธรรมเป๋นทีมทีวีออนไลน์ สถานีวิทยุเครือข่ายคลื่นสีขาวชาวประชา FM 104.50 วัดฝายหิน เจียงใหม่ ยูทูบธรรมะเป๋นทีม IDTO วัดจอมคำ ปาโกด้า เชียงตอง เชียงตุง แล้วก็โสภณ ปริยัติ พระวิสิทธิ์ วงศ์ชัย ต้านพระครูอภิวัฒนวิกรม สหายธรรมหลวงปู่เขียว ธรรมเป๋นทีม สามารถรับชมทางเพจ IDTO ธรรมเป๋นทีมสากล และดูฟังย้อนหลังได้ ต๋ามตี้ได้ชี้แจ๋งหื้อกับบรรดาศรัทธาญาติโยมในโอกาสบัดนี้ วันนี้เป๋นวันจั๋นทร์ ประจ๋ำสัปดาห์ตี้เฮาต้านตังหลายจะได้พบปะกับอาตมาภาพ พระครูปลัดกิตติพงศ์ กิตติโสภโณ หรือพระอาจ๋ารย์แก่น สำนักวัดสันขยอม วิหารอุโบสถไม้สักทองทรงล้านนา ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ จักได้มาพบปะกับบรรดาญาติโยมอุบาสกอุบาสิกาทุกคนทุกท่าน ทุกครั้งก็จะมีพระเถรานุเถระครูบาอาจ๋ารย์ ได้มาร่วมดำเนินรายการ อย่างสัปดาห์ตี้แล้วก็ได้รับความเมตต๋าจากต้านพระอาจ๋ารย์ จากวัดบ้านไร่ อำเภอเมืองลำปาง แล้วก็จะมีพระอาจ๋ารย์จากต่างประเทศ เยอรมนี ได้มาดำเนินรายการ แล้วก็ยังมีต้านอาจ๋ารย์พรชัย ตุ้ยดง อาจ๋ารย์วัดแม่ย้อย และเป๋นครูภูมิปัญญาล้านนา ได้มาดำเนินรายการสับเปลี่ยนเวียนกั๋น แต่วันนี้ต้านพระคุณเจ้าตี้ได้เอ่ยไปนั้น ติดศาสนกิจ บ่สามารถตี้จะมาดำเนินรายการได้ แล้วก็บ่ได้ทักทายเจิญจวนนะ เพราะว่าถ้าเปิ้นจะจัดรายการเปิ้นก็จะทักมา แต่แล้วก็ได้เจริญพรต้านอาจ๋ารย์พรชัย ตุ้ยดง ในโอกาสตี้ได้ดำเนินรายการไปพร้อมๆ กั๋น ซึ่งก็อยู่บ่ไก๋กั๋นเต้าใดจากสันขยอมและแม่ย้อย แม่ย้อยเหนือ แม่ย้อยหมู่ 2 ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ ดังนั้นก็จะมีอาตมาภาพบรรพชิต แล้วก็ฝ่ายฆราวาสญาติโยม ก็เป๋นอาจ๋ารย์พรชัย ตุ้ยดง ท่านอาจ๋ารย์ ผู้มีภูมิปัญญา กำอู้กำจ๋าตี้จะได้มาดำเนินรายก๋านร่วมกั๋น เป๋นก๋านปุจฉาและวิจัชนา ประเด็นตี้อาตมาภาพ หรือจะเป๋นผู้ปุจฉา และท่านอาจ๋ารย์พรชัย ตุ้ยดง ก็จะเป๋นผู้ตี้เป๋นวิจัชนา เป๋นผู้ตอบนะ ถ้าฮ้องกั๋นง่ายๆ ฮ้องกั๋นแบบกั๋นเอง ก็เรียกว่าอาจ๋ารย์โอ หรือว่าครูโอก็แล้วกั๋นเนาะ ดังนั้นก็จะได้เจริญพรท่านอาจ๋ารย์โอ หรือครูโอ ครูภูมิปัญญาท้องถิ่น มัคนายกวัดแม่ย้อย ได้ทักทายบรรดาญาติโยมในเบื้องต้นเหียก่อน ขอเจริญพร กราบนมัสการนะครับ พระไตรทุเถระ แล้วก็พระสังฆาธิการนะครับ อำเภอสันทราย จุ๊ต๋น จุ๊องค์ จุ๊รูป แล้วก็ผู้ฟังรายการนะครับ อู้จ๋ากำธรรมนะครับ ของสถานีวิทยุ และก็กราบนมัสการท่านพระครูนะครับ ปลัดกิตติพงศ์นะครับ กิตติโสภโณนะครับ ตวยนะครับ ไหว้สาครับ เจริญพรเน่อ ในโอกาสนี้บรรดาท่านสาธุชน ท่านผู้มีเกียรติ ท่านผู้ฟังได้ฮับก๋านทักทายจากท่านครูโอ อาจ๋ารย์โอ เป๋นตี้เรียบร้อย เอ๊ะ ในช่วงนี้ท่านอาจ๋ารย์ครูโอได้ทำภารกิจเกี่ยวกับทางศาสนาพุทธเฮา เป๋นจาใดพ่องฮะ ว่าช่วงนี้ โอ้ เสียงสะท้อนมาบ่ใค่ม่วนหูเต้าใดนะครับ เพราะว่าตะวาก็หันผังเนาะ ผังตี้มีความบ่ใค่สบายใจ๋นะครับ ในเรื่องทางพุทธศาสนาเฮาเนาะ ก็เลยได้ตวงตั๊กกั๋นไปหลายตี้หลายตาง หลายวัดหลายวา ก็ปากั๋นสะดุ้งตกใจ๋กั๋นนะครับ ซึ่งอันนี้ท่านพระครูอาจจะได้หันละนะครับ เรื่องของเรื่องนี่ มันเกี่ยวกับผังค้าประเวณีนะครับ เด็กอายุไม่เกิน 18 ปี เป๋นก๋านส่งไปแล้วก็ส่งลิงก์ไปแต่งตี้ต่างๆ ซึ่งมันมีผังมานะครับ ซึ่งอันนี้นะครับ ก็เลยตวงตั๊กไปหลายๆ วัด หลายๆ วัดเปิ้นก็ว่าบ่ฮู้เรื่องฮู้ราวอะหยังนี่กะ เอ๊ะ แล้วมันเป๋นจาใดแต๊ มันจะเป๋นก๋านสร้างกระแสเพื่อจะทำลายพุทธศาสนากา หรือว่ามันเป๋นเรื่องแต๊กา เป๋นเรื่องบ่แต๊กา หรือว่าต้องก๋านยอดไลก์กา จาใด อันนี้เฮาก็จะได้มาอธิบายกั๋นกำนึ่งนะครับ แต่ช่วงแรกๆ นี่ก็ได้หลายวัดหลายวาก็ได้ไปแจ้งความเป๋นตี้เรียบร้อยแล้วครับ อาจ๋ารย์ครับ ครับ ก็ขอบคุณท่านอาจ๋ารย์โอ หรือว่าครูโอ ครูภูมิปัญญา ได้ถามประเด็นในฐานะตี้เป๋นฆราวาสญาติโยม เป๋นผู้ใก้ศีล เป๋นผู้ใก้ธรรม เป๋นกู้ใก้แห่งพระรัตนตรัย ซึ่งผังโครงสร้างตี้ท่านครูโอได้อู้ได้จ๋าไป เป๋นเรื่องราวตี้เกิดขึ้นจากสถานีโทรทัศน์ไทย PBS เป๋นรายก๋าน Big Story นะครับ Big Story เน่อบรรดาญาติโยม แล้วมันเป๋นประเด็นคอนเทนต์ในเรื่องตี้เกี่ยวกับว่าส่งเณรถวายตุ๊นะ ถวายตุ๊ แล้วก็เป๋นเรื่องราวตี้กล่าวกับบุคคลตี้เกิดขึ้นกับก๋านล่วงละเมิดทางเพศ อนาจาร เฮาบ่ขอเอ่ยนามวัดนะ เพราะว่าเฮาจะต้องฮักษา หมู่จุมเดียวกั๋นนะ แต่เฮาจะเอ่ยว่าตำรวจได้มีหมายศาลไปจับ เปิ้นก็ทำก๋านรับผิดชอบในสิ่งที่เกิดขึ้น แล้วก็ทีนี้นักข่าวหรือข่าวตี้เกิดขึ้นนั้น ตี้ไปจับนั้นเกิดขึ้นเมื่อปี๋ 2566 นะครับ ปี๋ 2566 แล้วก็มีแหมวัดนึ่ง ก็จะอยู่อำเภอแม่วางก็สงวนสิทธิ์ เกี่ยวกับจื้อวัดของเปิ้นเนาะ ก็ใจ๊หื้อ รู้สึกจะเป๋นปี้สาว หรือว่าปี้สะใภ้เนี่ย นำสามเณรจากเมืองลาวนะ มาละเมืองลาวนี้ตั้งแต่เป๋นเณร เป๋นละอ่อนน้อย มาเข้ามาบวช อะไรประมาณนี้ก็จับ แล้วท้าวความไปแถมก็มีเณรต๋นนึ่ง บ่เอ่ยจื้อเน่อ นะ เณรต๋นนึ่งก็ออกมาว่า มีพระเถระผู้ใหญ่ล่วงละเมิดทางเพศ เปิ้นก็บ่เอ่ยมาเหมือนกั๋นนะ แล้วก็มีแหมคนนึ่งนะ จื้อว่า บ่เอ่ยจื้อเปิ้น แต่ว่าเป๋นฆราวาส หื้อญาติโยมไปติดต๋ามคลิปข่าวนี้ก่อน แล้วก็ทีนี้ปรากฏว่าคนตี้เป๋นตุ๊เจ้าเก่าเนี่ย เป๋นหนานเก่า เปิ้นก็อู้เรื่องราวว่าได้นำไปส่งหื้อวัดนั้นวัดนี้ เอาเณรน้อยไปอยู่เนี่ย ประมาณเนี่ย แต่ว่าถูกล่วงละเมิดทางเพศ อนาจารเป๋นต้นนะ โดยเฉพาะเณรก็ตั้งแต่อายุ 13 หรือ 14 15 16 17 ต่ำกว่า 18 ก็ถือว่าเป๋นก๋านพรากผู้เยาว์ เป๋นก๋านพรากผู้เยาว์ แล้วข่าวนี้หลังจากนั้นก็ไปอู้เถิงเรื่องของนักเรียนเกี่ยวข้องกับชาติพันธุ์ เช่น ไทยใหญ่ พวกนี้บ่มีบัตร ตี้เปิ้นเข้ามา เปิ้นเข้ามา บ่มีบัตรเข้ามาแล้วเนี่ย ปรากฏว่า เปิ้นก็เอ่ยว่ากลัว ไปอยู่กับวัดกับวากลัว บุคคลเหล่าเนี้ย โดยเฉพาะเป๋นเจ้าอาวาสก็ดี เป๋นพระภิกษุในวัดก็ดี จะล่วงละเมิดทางเพศ หื้อป้องกั๋น หื้อกั๋นเน่อ นะ กั๋นหมู่จุมเหล่านี้ ซึ่งปัจจุบันเฮาจะเอ่ยหน่อยว่า ปัจจุบันนี้ โรงเรียนบาลีสาธิต มจร เพราะว่าตะวานี้ฮู้เปิ้นออก สาธิต มจร ได้ฮับสามเณรตั้งแต่ผู้ไม่รู้ภาษา ท่านอาจารย์โอ บ่ฮู้ภาษา แล้วเอาไปสอนตั้งแต่กอไก่ ขอไข่ ขอขวด คอควาย สอนเหมือนกับหื้อเขาได้รู้ภาษา แล้วก็มีตี้ดอยสะเก็ด คือเรียกว่าโพธิยาลัยนะ เปิ้นทำ MOU กั๋นว่าเอาละอ่อนตี้บ่ฮู้ภาษา บ่มีใบ บ่มีเลขเนี่ย หื้อมาฮ่ำมาเฮียนหนังสือ แต่ข่าวก็ว่าได้ไปสัมภาษณ์เณรน้อยกา เณรอะหยังหั้ว ว่าถูกละเมิดละเพศ วัดนั้น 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 นะ แล้วก็มีจื้อวัดสันขยอม อำเภอสันทราย จังหวัดเจียงใหม่ นะ แล้วก็เลยมาอู้กั๋นภายในคณะสงฆ์ ว่าเฮาได้กระทำแบบนี้ก็ไต่สวนต๋ามวินัย นะ ว่าเฮาได้ทำแบบนี้ก็มี เพราะว่าวัดเนี่ยมีสี่ต๋นนั่นนะ เป๋นหน่อเนื้อคนเมืองหมด บ่ใจ้มีไทยใหญ่ บ่มีชาติพันธุ์ บ่มีคนดอย จาวดอย บ่มี แล้วระยะ 3 ปี๋ตี้ผ่านมาก็บ่เกยฮับพระภิกษุสามเณรตี้เป๋นไทยใหญ่ หรือว่าเป๋นชาติพันธุ์ ถึงแม้ฮับ ฮับเพียงแต่มาพักมาอยู่ แต่เขาล้วนแล้วมีใบมีเลข ท่านอาจารย์โอ มีเลข มีบัตร มีใบ นะ แล้วทำไมเนี่ย ทำไมจึงเกิดเรื่องราวว่ามีจื้อค้างไว้ แหมวัดใก้เคียงเนี่ยก็มีจื้อค้างไว้ก็เจ้นเดียวกั๋น ต่างวัดต่างวาก็โทรศัพท์ เพราะฮู้จักกั๋นมาคุ้น ก็ว่าจะนี้จะใดดี เปิ้นก็บอกว่าหื้อออกไปแจ้งความ ไปปรึกษาเจ้าคณะตำบล เจ้าคณะอำเภอ เปิ้นก็อนุญาตหื้อไปแจ้งความเหีย ถ้าเฮาบ่มีในเรื่องราวอย่างเนี้ย ไปเลย ไปแจ้งเลย อนาจารก็ดี หรือละเมิดสิทธิก๋านก๊ามนุษย์ ก๋านเอาคนไปส่ง หื้อตุ๊เจ้า อย่างตี้เปิ้นบอกว่าสตอรี่ คอนเทนต์ ว่าส่งเณรถวายตุ๊ เฮาบ่มีนะ เฮาตึงบ่มีในความเป๋นจริง เพราะฉะนั้น ญาติโยมตังหลายตี้ได้ฮับข่าวสาร อาตมาภาพก็ได้แจ้งไปยังผู้ใหญ่บ้าน ตี้มีกลุ่มไลน์คณะกรรมการ มีกลุ่มไลน์ผู้เชี่ยวชาญ มีเชี่ยวชาญชีวิตผู้สูงอายุ แล้วก็หลายๆ กลุ่ม หลายๆ ไลน์ตี้มีความสำคัญตี้เปิ้นหันในภาพ เป๋นใบแจ้งความรับทราบรับรู้ เพื่อแสดงความบริสุทธิ์ใจ และเพื่อแสดงความสบายใจ๋ ตี้เฮาบ่ได้ติเตียน บ่ถูกติเตียน บ่ถูกตำหนิ และยังความศรัทธาไว้นะ ท่านอาจารย์โอ นะ ครับ เพราะฉะนั้นสิ่งตี้เล่ามานี่มันอยู่ มันเจอกั๋นในตั๋วเฮาเนาะ นะ ครับ คณะสงฆ์ก็มีท่านเจ้าอาวาสนะ มีท่านเจ้าอาวาสเป๋นต้นเป๋นประธาน ก็ได้ไต่สวนพระสงฆ์สงฆ์องค์เจ้า แล้วก็นำศรัทธามาอู้ ไวยาวัจกร ผู้ใหญ่บ้าน เฮรัญญิก ผู้ตี้มีความคิดแนวคิดว่าจะหาทางออกอย่างใด สุดท้ายเฮาก็ได้ทางออก ไปแจ้งความเมื่อเวลา 11 นาฬิกา ของวันตี้ 25 สิงหาคม 2568 โดยใจ๋ความก็เป๋นเรื่องราวตี้ก็เฮาไม่รู้ไม่หัน ไม่ได้กระทำ เพราะเราถูกกระทำโดยการตี้มีขึ้นจื้อไว้ ถามปรึกษาทางด้านกฎหมาย ว่าสถานีวิทยุเขามีนักข่าว เขาก็สามารถตี้จะปกป้องนักข่าวและปกป้องสถานีวิทยุ สถานีโทรทัศน์เนี่ย ทางด้านกฎหมาย ตี้เปิดหื้อเป๋นสาธารณชน เปิดอิสระ แต่เมื่อเปิดอิสระแล้ว แต่ไม่ให้ความเป๋นธรรมกับเราอะ เราเสีย เสียอย่างเดียวอะ เสียอย่างเดียวอะ เพราะฉะนั้น เพจวัดสันขยอม ญาติโยม ท่านใดตี้เป๋นเพจวัดสันขยอมก็แชร์เนอะ แชร์เข้าไป แล้วก็กดไลก์เข้ามา แล้วก็ข้อความเข้ามา หื้อทัวร์ลงกับสถานีโทรทัศน์ไทยบีทีบีทีเอส พร้อมทั้งรายการบิ๊กสตอรี่นะ ในวันเสาร์บ่ายโมงครึ่งตี้ออกทุกสัปดาห์นั่นนะ มันออกมาได้อย่างไร แล้วมันตัดตอนเป๋นข่าว เป๋นเรื่อง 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 เล่าเป๋นเรื่อง เหมือนกับขายข่าว ท่านอาจารย์โอ เนี่ย เพราะฉะนั้นท่านอาจารย์โอ ในฐานะตี้เป๋นฆราวาสญาติโยมนะ เมื่อเฮาเป๋นอย่างนี้เนี่ย เฮาจะต้องใจ๊หลักอะหยังในทางพุทธศาสนา มาหื้อศรัทธาญาติโยมได้กึ๊ด ได้วิเคราะห์ ได้แยกแยะ พระดีก็มี พระทำไม่ดีมันก็มี แต่เฮาจะเหมารวมว่าพระไม่ดี ไม่ดีทั้งหมด พระดีทำไมไม่ส่งเสริม ไม่แชร์ ไม่กดทำ โดยเฉพาะอย่างเฮาทำบ่าเดี่ยวเนี้ย เฮาอู้จ๋าบ่าเดี่ยวเนี้ย อู้จ๋าธรรมบ่าเดี่ยวเนี้ย มีใครแชร์ อาจารย์โอ มีคนกดผ่านไปอย่าง โอ้ ไร้สาระ เจ้าเนี่ยไร้สาระ กดผ่านไปอย่าง แต่ถ้ามันเรื่องราวอย่างปุ๊บมาแชร์กั๋นไปหมดนะ แชร์ในสิ่งตี้บ่ดีอะนะ เพราะคนเฮากึ๊ดลบมากกว่ากึ๊ดพลังบวก ท่านอาจารย์โอ ในฐานะตี้ท่านอาจารย์โอเป๋นฆราวาสญาติโยม และอยู่ใก้ศีล อยู่ใก้ธรรม อยู่ใก้พระรัตนตรัย รับใจ๊ศาสนพิธีกรรมของบรรดาญาติโยม และก็อยู่ใก้พระสงฆ์องค์เจ้าเนาะ ก็ขอเจริญพรท่านอาจารย์โอได้กึ๊ดและวิเคราะห์ และหาแนวทางร่วมกั๋น พื่อไปเป๋นน้ำนึ่งอาใจ๋เดียวกั๋น หื้อญาติโยมได้มีข้อคิดคติเตือนใจ๋ครับ ขอเจริญพรครับ สาธุครับ ตลอดตี้ตั้งแต่สิกมานะครับ หรือว่าต๋อนตี้ยังครองเพศเป๋นตุ๊เจ้าเนี่ย ผมจะมีหลักอยู่อย่างนึ่งก็คือ ต๋ามหลักแล้วเนี่ย เฮาก็จะได้ยินกั๋นตลอดอะ กามสูตร กามสูตรนะ เฮาก็ได้ยินกั๋นมาตลอด แต่เฮาบ่ได้มาใจ๊กั๋น เพราะว่าหยัง มันเหมือนจะไก๋ตั๋วเฮา แต่ตี้จริงแล้วมันใก้ตั๋วเฮาขนาด หลายคนอาจจะบ่ฮู้ว่า หลายคนก็อาจจะโดนไปแล้ว อย่างเช่น ได้ยินเปิ้นอู้มาก็เจื้อ ได้หันก็เจื้อ ได้ฟังครูบาอาจ๋ารย์ก็เจื้อ โดยตี้บ่ได้ไตร่ตรองพิเคราะห์กั๋นมาก่อน อย่างกรณีอย่างตี้ล่าสุดเลย บ่ต้องเอาละกรณีนี้เตื้อ กรณีหยังก็คือ กรณีคอลเซ็นเตอร์ ทั่วประเทศปากั๋นเสี้ยงสตุ้งสตางค์กั๋นไปนะครับ สตุ้งสตางค์กั๋นไปกับก๋านหลงเจื้อมิจฉาชีพต่างๆ บ่ว่าจะเป๋นฮูปตำรวจ แต่ตั๋วกะปาก ก็บางอันก็มีก้าเสียง ครับ มีก้าเสียง แต่ว่าบ่หันตั๋วหันต๋นนะ ก็ปากั๋นกั๋ว ก็ปากั๋นนี้ บางคนนะครับ บางคนก็บอกว่า โอ้ เนี่ยบ่มีสตางค์ โอ้ บ่มีสตางค์ ขึ้นรถขึ้นราง เนี่ย โอ้ เนี่ยบ่มีสตางค์ ก็เฮาก็ยังบ่กึ๊ดดูดีๆ ว่า ถ้าเขาบ่มีสตางค์ แล้วเขามาโทรศัพท์มาหาเฮาเนี่ยใด นั่นก็ หลายคนก็บอกว่า เอ้ย ตำรวจก็เปิ้นหมายศาลก็ยังบ่มา นะครับ คือหลายอย่างเนี่ย มันก็เลยทำหื้อเฮาเนี่ย ด้วยความกั๋วนึ่ง ความกั๋วนึ่งนะครับ ความห่วงใยนึ่ง ครับ ความห่วงใยจะ เนี่ย ลูกคุณโดนรถชน จะใดก็ขอหื้อกดลิงก์นี้เข้ามาผ่อเลย เนี่ย เอาฟั่งกดลิงก์เข้าไปก็เป๋นว่าดูดสตางค์ไปเหีย เนี่ย ก็มีนะครับ ดังนั้นเนี่ย เฮาจะต้องมีจิตตึกกึ๊ดอยู่ตลอดเวลาว่า เออ จะใด ขนาดว่าส่งมาเป๋นฮูปเปื้อนเฮาก็มีนะ เป๋นเสียงเปื้อนเฮาก็มี มาขอยืมสตางค์ พอเฮาโทรปิ๊กไป เป๋นว่าเปื้อนเฮาบ่ฮู้เรื่องฮู้ราว เออ แล้วใผตะกี้โทรมาเนี่ย ดังนั้นเนี่ย ปัจจุบันเนี่ย มันมี AI เนี่ย ศรัทธาบางคนก็บ่ฮู้จัก AI เนาะ AI เนี่ย มันก็จะทำหื้อเฮาเนี่ยหลงผิดได้เหมือนกั๋น เจ้นกะ สมัยนี้ก็มี AI ตี้เป๋นฮูปตุ๊เจ้าเนาะ กอดสีกาพ่อง ตุ๊เจ้าเยียะอั้นเยียะอี้พ่องเนี่ยนะ ขี่รถเครื่องพ่องนี่นะ อันนี้บางศรัทธาบางคนก็บ่ฮู้จักกำว่า AI ก็ลวดด่าตุ๊เจ้าไปเรียบร้อยละ ก็เป๋นวจีกรรม ดังนั้นเนี่ย กำว่าวจีกรรมเนี่ย มันเกิดตั้งแต่ต๋อนเจ๊าขึ้นมาละ ถ้ามันเป๋นเรื่องจริงก็บ่เป๋นหยัง แต่ถ้ามัน ครับ เป๋นบ่าเรื่องแต๊ เฮาก็เป๋นวจีกรรม มโนกรรมติดเฮาละ แจ้งบ่แจ้งเอากรรมมาแปดเฮาละ โทรศัพท์นี่มัน ถ้ามันดี ถ้าใจ๊ไปตางตี้ดีก็ดี ถ้าใจ๊ไปตางตี้บ่ดี มันก็เป๋นบาปเป๋นกรรมตึกตี้เฮาเหมือนกั๋น ในกรณีของ ครับ ผังตี้เฮาหันตี้ หลายคนอาจจะหันละนะ อาจ๋ารย์นะครับ แต่หลายคน ใช่ อาจจะบ่หัน แต่ศรัทธาเหย เรื่องหมู่นี้ แต๊บ่แต๊เนี่ย มันมีก้าจาวบ้านตี้อยู่ใก้ๆ นะจะฮู้ ดังนั้นเนี่ย ครับ เนื่องจากสื่อเนี่ย หลายสื่อบ่มีความรับผิดชอบทางด้านสังคม แต่ต้องก๋านเพียงแค่ยอดไลก์ ต้องก๋านเพียงแค่ความต๋ามกระแสของคนทั่วไป ภาคอื่นเปิ้นบ่ใจ้ฮู้จักบ้านเฮาหรอนะครับ เปิ้นก็กึ๊ดไปแล้ว เปิ้นก็มีวจีกรรมมโนกรรมก็ว่ากั๋นไปแล้ว ซึ่งในตั๋วเนี่ย หื้อศรัทธาได้ หื้อใจ๋เต๊ก ใจ๋ตอง ใจ๋มั่น ใจ๋แก่นไว้ก่อน ก่อนตี้จะเจื้อสิ่งใดสิ่งนึ่งนะครับ หลักเนี่ย เฮาเป๋นจาวพุทธ เฮาก็ต้องเอาหลักของจาวพุทธเนี่ยมาใจ๊หื้อถูกวิธี บ่ใจ้ว่าได้ก้าฮู้จักก็ว่า อะระหังสัมมาสัมพุทโธบ่ดาย แต่บ่มีอะหยังสัก อย่างในก๋านตี้จะปกป้องใจ๋ตั๋วเก่า ปกป้องตุ๊เจ้าตั๋วเก่า เหตุตังหลายเนี่ย บางครั้งเนี่ย มาหันหลายๆ วัดเนี่ย โอ้ ไปเจื้อวัดอื่นเนี่ย นะ บ่เจื้อตุ๊เจ้าวัดตั๋วเก่า เปิ้นว่าหยังมาก็เจื้อหมดนั่นแหละ อันนั้นก็เป๋นสิ่งนึ่งตี้ศรัทธาก็คงจะหลายคนนะครับ ก็อาจจะหลงไปนะ หลงไปต๋ามสื่อต๋ามเหตุปัจจัยในเรื่องของไอ้ยอดกดไลก์ กดไลก์อะนะ เปิ้นกดไลก์ไปได้สตางค์แล้ว โยมเหมย ญาติโยมเหมย หลายๆ อย่างนะครับ ข่าวเนี่ยเปิ้นออกมาน่ะ เปิ้นก็ต้องก๋านยอดไลก์ ต้องก๋านความนิยมนั่นน่ะ เปิ้นถึงจับประเด็นต่างๆ มัน ต๋อนนี้เรื่องตุ๊เจ้ามาแฮง ก็เลยเอาเรื่องตุ๊เจ้ามาหากิ๋นนะครับ นะครับ ท่านอาจ๋ารย์ มันเป๋นอย่างนี้ครับ ครับ อันนี้เป๋นสิ่งตี้ครูโอต้านได้หื้อแนวคิดกับบรรดาท่านสาธุชน ท่านผู้ฟังตังหลายนะครับ ประเด็นนี้ไปละ ก็เรื่องราวตี้เฮาได้อู้ได้จ๋ากั๋น ในฐานะตี้เป๋นฆราวาสญาติโยม เปิ้นก็หื้อแนวคิดว่า จะต้องใจ๊หลักกาลามสูตรนะครับ หลักกาลามสูตร เป๋นหลักธรรมตี้กล่าวเถิงเรื่องความเจื้อเนาะ ท่านอาจ๋ารย์โอ ครับ เรื่องความเจื้อ ความเจื้อ อย่าไปเจื้อในสิ่งตี้ยังบ่หันกับต๋า นะ จะไปเจื้อในก๋านตี้ว่าอนุมานเกิดขึ้นนะ แล้วก็อย่าไปเจื้อในสิ่งตี้อู้ต๋ามๆ กั๋นมานะครับ อู้ต๋ามๆ กั๋นมานะ อู้และฟังต๋ามๆ กั๋นมา แล้วก็เล่าลือกั๋นมา แล้วก็ถือสืบๆ กั๋นมาต๋ามประเพณี แล้วก็เจื้อต๋ำราหรือคัมภีร์ เจื้อในกักตรรกะนั้น แล้วก็เจื้อในก๋านตรึกตรองต๋ามลักษณะปรากฏการณ์ แล้วก็อย่าเจื้อในสิ่งตี้ป๋งใจ๋ต๋ามทฤษฎียึดมั่น รูปลักษณะภายนอกดูน่าเจื้อน่าถือ แล้วก็อย่าเจื้อในสิ่งตี้สมณะเป๋นครูนะ ท่านครูโอ ครับ เปิ้นว่าจะไปเจื้อเตื้อ ถ้าเฮาบ่หันกับต๋า บ่ฮู้กับหันกับต๋า จะไปฟั่งตัดสินใจ๋ เมื่อฟั่งตัดสินใจ๋แล้ว โอ้ มันผิดอย่างท่านอาจ๋ารย์โอว่าเนี่ย ก๋ายก็ดี ใจ๋ก็ดี วาจาก็ดี เป๋นบาปเป๋นกรรม เรียกว่ามโนกรรมนะ ก๋ายกรรม มโนกรรม วจีกรรม รวมแล้วทั้งสามอย่างก็เป๋นก๋านตี้ว่าต้องมากระทำอโหสิกรรมกั๋น ถ้าเกิดบ่ได้อโหสิกรรมก็เป๋นบาปติดตั๋วไปเนาะ ท่านครูเนาะ เป๋นบาปติดตั๋วไป ครับ แม่น ภพทุกชาติ มันเกิดผล เพราะฉะนั้นจะต้องใจ๊หลักกาลามสูตร ตี้ท่านอาจ๋ารย์โออู้ตะกี้ แล้วท่านอาจ๋ารย์โอก็ยังอู้ว่า ปัจจุบันเนี่ย เทคโนโลยีของเฮาเนี่ย มันทันสมัยเนาะ ท่านอาจ๋ารย์โอเนาะ ครับ นะ ทันสมัย เช่นว่า เฮาอยากจะออกแบบเรื่องราวสักเรื่องนึ่ง เฮาไปไหนอะ ท่านครู ChatGPT ครับ แม่น เรื่องราวนึ่ง เฮาใค่ฮู้ว่าเรื่องราว สมมุติว่าอย่างกรณีว่า ประวัติครูโอ มีจริงก่อ ChatGPT มันตอบหื้อเฮาหมดอะ ครูโอเป๋นลักษณะอย่างอั้น ครูโอมีลักษณะอย่างอี้อะ แต่เฮาถามว่ามันตอบด้วย AI แล้วเฮาอ่านน่ะ แล้วเฮาไปผ่อตั๋วจริง เปิ้นจะใจ้ก่อ แต๊ก่อ จะถูกก่อ อันนี้คือลักษณะของ AI ตี้ ChatGPT ตี้เขาถามเป๋าเรื่องของประวัติเนาะ ท่านครูโอเนาะ ครับ แล้วเฮาใค่แต่งหน้าแต่งต๋าเฮา แต่งรูป แต่งแบ็คกราวด์ ครูโอว่าไปตี้ไหน โปรแกรมเดียว ไป Canva ครับ ไป Canva แต่งได้หมดนะ แต่งได้หมด จะหื้อเฮาขาวโจ๊ะโฟะ จะหื้อเฮา มีลักษณะผิวพรรณวรรณะงาม อายุ 40 50 หื้อมันใสเหมือนวัยรุ่น 16 17 18 ได้หมด เฮาอายุตะอี้ 40 50 อยากจะหื้อมันเป๋นสัก 80 เยียะได้หมด แคนวาได้ทำได้หมด มีแผวข้อความ มีแผวประกาศปุ้น โอ้ครับ น่ะ มันแต่งได้หมดหรอ คอมพิวเตอร์เนี่ย แต่ละแชทแต่ละอย่างเนี่ย เฮาอยากจะใจ๊บทเพลงแทรกไปตวย เฮาเคลื่อนไหวไปตวย ก็ติ๊กต็อกอะ น่ะ ก็ติ๊กต็อกอะ เฮาอยากจะด่าคน ประจานคน น่ะ โดยกั๋นว่า คนในเฟซเฮาจังเขาหรอก เฮามีเป๋นเปื้อนเฟซเฮาจัง เฮาด่าเขาอะ น่ะ ก็เฟซบุ๊กก็ด่าเปิ้น น่ะ ใจ๊กำว่าด่า น่ะ ก็คือเกี่ยวข้องอันนี้ ไอ้อันนี้มันด่าใผเนี่ย มันว่าหื้อใผเนี่ย มันจับตั๋วตี้เฮาอ่าน เฮาก็สะดุ้งหรอก เนาะครูเนาะ แต่ว่าเฮาบ่ได้ด่าคนนี้ ต๋ามคนอย่าง ก็มันก็กึ๊ดละ มีความหลักของกึ๊ดไปละ ไลน์ เฮาเล่นไลน์เพื่อไปหยัง มาตั้งกลุ่ม มาตั้งกลุ่ม ตั้งข้อมูล ตั้งอันนี้ ประจานคนนั้น ประจานคนนี้ในกลุ่ม อย่าง มันก็มีหมดหรอก ถ้าเป๋นกลุ่มดี เปิ้นก็จะแจ้งก้าข่าว ถ้ากลุ่มบ่ดีอะ กลุ่มตี้ตั้งมา อยากจะหันฮูปคนนั้น อยากจะหันฮูปนี้ เก็บไว้ในไลน์ เอามาโชว์กั๋น มาอวดกั๋น หรือมีไว้สวัสดีวันจันทร์ สวัสดีวันอังคาร สวัสดีวันพุธ ก็ไลน์น่ะ โอ้โหเนาะ เนี่ยมันมีไปเห็น แล้วคนเฮาหลงเนี่ย มันมีหลักกาลามสูตรกั๋นหลงอะ เจื้อในสิ่งตี้บ่หันน่ะ เจื้อในสิ่งตี้เป๋นก๋านตี้ว่าสืบๆ ต่อกั๋นมา มันก็ทำหื้อเกิดเหตุเกิดผลนี้ แต่ว่าสิ่งตี้เกิดขึ้น ท่านครูโอ ครับ ตี้ทางวัดสันกะยอมได้เกิดเรื่องราวในนี้ ก็จึงจะยืนยัน นั่งยัน นอนยันนะ ว่าสิ่งตี้เขาขึ้นจื้อตี้วัดไป นะ มันไม่เป็นความจริง แล้วประก๋านต่อไปข่าวเนี่ย บางครั้งก็ว่า พ.ศ. 57 บางครั้งก็ว่า 66 บางครั้งก็ว่า 67 แต่ละเรื่องเอามารวมกั๋น มีฮูปท่านตำรวจท่านนึ่ง ตี้ไปจับสีกาก๊อบ อันนี้ขออ้างสีกาก๊อบ แล้วก็ยังมีกำพูดตี้ออกเอ่ยว่า ภาคกลางโดนสีกา แต่ภาคเหนือไม่โดน เพราะภาคเหนือ จุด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  เนี่ย โห นะ เฮาก็เสียหมดก่ะ นะ ครับ มันก็มี คนดีก็มี คนไม่ดีก็มี ก็เลือกเอาก่ะ จะเอาคนดีหรือไม่ดี แล้วคนไม่ดีน่ะ อ้อ ง่ายๆ ก็ปาหื้อเสียตึงข้อง แน่จริงคนตี้เสียเนี่ย ยอมฮับตั๋วเอง ถ้าสิ่งไหนตี้ข่าวมันออกมาก็ลาสิกขาลาเพศไปเหีย นะ สิกขาลาเพศไปเหีย บ่ต้องหื้ออยู่หื้อผิดศีลผิดธรรมไปอะ มันก็บ่ควรสมควรเนาะ อันนี้ขอฝากท่านไหนตี้ฟังด้วย นะ บ่ได้ว่าหื้อใผ ก็คืออู้ระบายคลายทุกข์ เปิ้นฮ้องว่าคลายธรรมหื้อฟัง ธรรมตี้ว่าก็คือหลักของกาลามสูตรน่ะ จะไปเจื้อ นะ จะไปเสพข่าวจ๋นขาดสติ ควรครูโอ นะ ต้องมีสติสัมปชัญญะครับ ทีนี้ ครับ ก็ถามประเด็นต่อไป ประเด็นตี้สอง อาจจะเป๋นประเด็นสุดท้ายละนะครับ ต้านครูโอ ประเด็นสุดท้ายเนี่ย ซึ่งเฮาอู้จ๋ากั๋นมานะครับ อู้จ๋ากั๋นมาเนี่ย ในฐานะตี้อาจ๋ารย์เป๋นฆราวาสญาติโยมเนาะ ได้เสพข่าว แล้วก็มาเจอกับบุคคลตี้ว่าเป๋นพระสหธรรมิกกั๋นมาก่อน เป๋นส่วนของผู้ตี้คุ้นเคยกั๋นนะ โดยเฉพาะอาตมากับครูโอเนี่ย เป๋นวัดใก้เคียงกั๋น แต่นอกเหนือจากคนนั้น คนนั้น คนนั้นเนี่ย นะ ต้านครูโอมีแนวกึ๊ดจาใดพ่อง นะ จากสิ่งตี้เฮาได้ประสบพบเจอในสิ่งนี้ นะ ในฐานะตี้เป๋นฆราวาสญาติโยมเนี่ย มีแนวกึ๊ดจาใด คือ มุ่งไปเลยว่า เออ มันผิดแต๊กะ มันจะใด หรือเข้าสอบถามรูปนั้นๆ แล้วหื้อก๋ำลังใจ๋กาอย่างใด ต้านครูขอเจริญพรได้เป๋นแนวทางหื้อหน่อยครับ ขั้นต๋อนแรกเนี่ย เวลาเฮาได้ข่าวอะหยังมาปุ๊บ ในสหธรรมิกกั๋น เฮาก็ต้องถามกั๋นก่อนว่า ในบริเวณนั้นเนาะ ในบริเวณนั้น ในสำนักนั้น มีจาอี้แต๊ก่อ มันจะเป๋นใผหา เฮาก็ต้องถามกั๋นก่อน ถ้ามันมี ก็จัดก๋านเหีย โวยๆ ก่อนตี้เรื่องมันจะบานปลาย แต่ถ้าบ่มี เฮาก็ต้องเดือดร้อนฮ้อนใจ๋ละ ไปจัดก๋านป้องกั๋นไว้ก่อน อันดับแรก แล้วสิ่งนึ่งนะครับ ตี้จะปฏิบัติตลอดก็คือ นึ่ง เฮาบ่ได้ป้องกั๋นกั๋น บ่ได้ป้องกั๋นกั๋นจ๋นเกินว่า เออ ครับ ป้องกั๋นจ๋นเข้าข้างกั๋นเนี่ยบ่ใจ้ จะป้องกั๋นก็ตึงคือ หื้อปฏิบัติต๋ามกฎตุ๊เจ้า มีเป๋นปัญหาแต๊ สิกไปเหีย ก่อนตี้เรื่องตี้ราวมันจะมาเถิงวัด มันจะเสียไปตวยกั๋นหมด อันตี้สองก็คือ ถ้ามันบ่มี เฮาก็ถวายก๋ำลังใจ๋กั๋น แล้วก็รีบจัดก๋านเรื่องนี้ ปรึกษาเรื่องกฎหมาย ทนายความเขาก็ว่ากั๋นไป เพราะว่ามันบ่ใจ้เรื่องแต๊ และอันสุดท้ายตี้สุดก็คือ บ่ดีแชร์เตื้อนะครับ ถ้ามันแชร์เนี่ย มันก็เต้ากับก๋านไปทำร้ายหมู่เดียวกั๋นนะครับ ฟั่งเก็บไว้ก่อน แล้วก็เสร็จแล้วก็เอาไปอู้กั๋นก่อน สิ่งเนี้ย ถ้ามันแต๊บ่แต๊ก็ว่ากั๋นบ่ลูน แต่บ่ดีไปฟั่งแชร์เตื้อ ถ้ามันแชร์ไป 100 คน 1,000 คน ไอ้ตี้คนเปิ้นบ่ฮู้ เปิ้นบ่ได้สัมผัสกับสหธรรมิกเฮา เปิ้นก็จะเอาสิ่งเนี้ยไปมุสาวาทใส่กั๋น ว่าไปต๋อนหน้าติ๊กๆ ก็คือไปว่าเป๋นวจีกรรมไปติ๊กๆ นะ มโนกรรมไปติ๊กๆ ซึ่งเฮาก็จะเป๋นแหล่งนึ่ง ซึ่งผลิตข่าวป๋อมเช่นเดียวกั๋นครับอาจ๋ารย์ครับ ครับ มีประเด็นต่อครับ ถ้าครูมี ยังครับ ประเด็นต่อครับ ยังครับ ครับ คือตี้อู้มาทั้งหมดนี่ก็คือว่า ท้ายที่สุดแล้วเนี่ย ก็คือถ้าได้ข้อมูลใดมา ศรัทธาจะไปฟั่งแชร์ไปเตื้อ จะไปฟั่งแชร์ไปเตื้อ พินิจพิเคราะห์หื้อดีก่อนนะครับ เพราะว่าถ้าคนตี้เปิ้นบ่ฮู้จักวัดเฮากา บ่ฮู้จักสหธรรมิกเฮากา เปิ้นก็จะเอาไปนินทาว่าร้าย จะก๋ายเป๋นวจีกรรมมโนกรรมกับเปิ้นแหม ถ้ามันเป๋นเรื่องบ่แต๊นะครับ ซึ่งประเด็นนี้นะครับ ก็ต้องฝากศรัทธาญาติโยมด้วย แต่ผมก็ปฏิบัติมาตลอดว่า ถ้ามันบ่ใจ้ ถ้ามันมีเรื่องมาแล้ว ผมจะถามก่อน จะโทร จะเอิ้นถามสหธรรมิกเฮาก่อนว่า มันแต๊ก่อ มีอย่างอี้แต๊ก่อ มีแต๊บ่แต๊จะใดก็ค่อยว่ากั๋นกำนึ่ง แต่สิ่งตี้สำคัญตี้สุดตี้ปี้น้องศรัทธาตังหลายเนี่ย ควรจะพินิจพิจารณาตลอดก็คือว่า ไปฟั่งแชร์เตื้อ ไปฟั่งด่าเตื้อ เออ เพราะว่าแต๊บ่แต๊เนี่ย เฮาก็ยังบ่ฮู้เตื้ออาจ๋ารย์ครับ อาจ๋ารย์ว่าใดครับ ครับ ประเด็นตี้ต้านครูโอได้ อู้ไปเนาะ ครับ ญาติโยมก็พยายามได้กึ๊ดไปตวย คล้อยต๋ามไปตวย แต่อย่าเจื้อเน่อ อย่าไปเจื้อ แต่ว่าเฮาจะต้องใจ๊สติ สำคัญตี้สุดนะ ใจ๊สติ พยายามพินิจพิจารณานะ อย่างต้านอาจ๋ารย์โอบอกว่า เฮามีขั้นต๋อนของเฮาในก๋านตี้จะต้องไตร่ตรองก่อนนะ เถิงคน เถิงว่าเป๋นคนรอบข้างเฮา หรือว่าคนไก๋ตั๋วเฮานะ โดยเฉพาะแล้วเนี่ย สิ่งสำคัญจะไปพึ่ง จะไปฟั่งแชร์นะ โอว่าจะไปฟั่งแชร์ ถ้าแชร์ไปแล้วเนี่ย เกิดปัญหาตี้ย้อนไป เป๋นเรื่องจริงบ่ฮู้ เรื่องเท็จบ่ฮู้นะ อันนี้ก็เป๋นสิ่งสำคัญตี้ต้านครูโอได้ฝากบรรดาญาติโยมเน่อ เป๋นข้อกึ๊ดจัดดีนะ ต้านครูโอครับ ขอถามว่าประสบก๋ารณ์ ครับ ปอมีประสบก๋ารณ์ก่อว่าเกี่ยวกับเรื่องราวตุ๊เจ้าเนี่ยนะ ตี้โดนจับโดนหยังเนี่ย อย่างกรณีตี้ผ่านมาตี้เปิ้นโดนยับเนี่ยนะ เริ่มแรกเดิม เริ่มแรกเดิมทีเนี่ย ในกระบวนก๋ารขั้นต๋อนเนี่ย ตี้ตำรวจจะเข้าไปเนี่ย มันจั่งใดครับ จะเข้าไปแล้วไปจับแล้วเอาตุ๊เจ้าไปสถานีตำรวจอะหยังไปอะ ประมาณเนี้ย มันจะต้องอย่างใดเนี่ย อย่างเนี้ยก่อนก่อ ซึ่ง เพื่อเป๋นก๋านตี้ได้กั๋นตุ๊เจ้าเฮา ตี้แต๊แล้วนะครับ ถ้าตุ๊เจ้าก็จะคงจะเหมือนประชาชนทั่วไปก็คือ เอาแต๊ๆ เลยนะครับ คือ ครับ ศรัทธาญาติโยมจะต้องจ้วยตุ๊เจ้าตวย เพราะว่าบ่ใจ้มาเถิงแล้วก็จะสิกบ่ได้ฟั่งเตื้อ ครับ เพราะว่าเฮาจะต้องมีทนายความ เฮาจะต้องอะหยังหื้อเรียบร้อยก่อน บ่ใจ้ว่าจู่ๆ มาดึงผ้าจะคือหื้อเฮาสิกติ๊กๆ เนี่ย คือโยมครับ ตุ๊เจ้าเฮานี่นะ ถ้าสิกไปแล้วน่ะ มันนับภาษานึ่งใหม่หมด ครับ ดังนั้นเนี่ย ก๋านสิกเนี่ยมันเป๋นไปบ่ได้ ดังนั้นเนี่ย บางคนก็บอกว่ามันใส่ผ้าเหลืองแล้วมันอยู่ในคอกมันบ่เปิง ซึ่งเรื่องเนี้ยเฮาจะต้องมีทนายเป๋นตั๋วจ้วยเฮา เพราะว่าขนาดเปิ้นโจร รถจนคนต๋าย เปิ้นยิงคนต๋าย เปิ้นยังมีทนายความ เปิ้นยังมีเนี่ย ยังก๋ายเป๋นผู้บริสุทธิ์อยู่ เพราะว่าศาลยังบ่ตัดสินเตื้อ ครับ ดังนั้นเนี่ย ตุ๊เจ้าเฮาหลายต๋นนะครับ หลายคนเนาะ ตี้โดน ก็จะโดน จะโดนลักษณะแบบเนี้ย เอาตั๋วล่าสุดนี่เลยนะครับ เอาตี้เฮาว่าเกยได้ยินตางเมืองป๊าวมีหั้นต๋นนึ่ง ครับ นายนิกร ธรรมเวที สุดท้ายแล้วเนี่ย ก่อนจะต๋ายเนี่ย แม่ญิงก็มาบอกว่า บ่มีความจริงสักอย่าง โต๊ะยัน เอ้า แล้วตุ๊เจ้าก็หนีไปแล้ว เออ ครับ ตรวจดีเอ็นเอก็บ่ได้ตรวจ เอ้า แล้วเยียะใยน่ะ แต่ตุ๊เจ้าสิกไปแล้ว แล้วตุ๊เจ้าก็ต๋ายในผ้าขาว กรณีเปิ้นเยียะใดเปิ้นยังสิกอะ ก็ทางบ้านเมืองบอกว่าหลักฐานครบแล้ว สิกก็สิก ก็จ๋ำเป๋น ตาง ได้สิก ตางตำรวจไปต๋ามนั้น อ๋อ ครับ ว่าจะอั้น ซึ่งถามว่าแต๊บ่แต๊ อันนี้ความจริงมันมีแค่สองคน ก็คือพระนิกร ธรรมเวที กับอ่อนปวีณา เปิ้นฮู้กั๋นสองคนนะ ดังนั้นเนี่ย ในครูบาอาจ๋ารย์เฮาตังหลายนะ บ่ว่าตั้งแต่ครูบาป้อบุญจุ่ม ญาณสังวโรเนี่ย เปิ้นจะบอกเลยว่า แม่ญิงบ่ดีเข้ามาใก้ แล้วบ่ดีไปสนิทกับเขา ถ้าเขาผิดหวังมา เขาหนีมา เขาจะมากล่าวประทุษร้ายกับเฮา ซึ่งตั๋วเนี้ยก็เจอกับครูบาอาจ๋ารย์หลายต๋น พอบ่ได้ดังใจ๋ ก็จะกล่าวร้ายกับตุ๊เจ้า กับครูบาอาจ๋ารย์ต๋นนั้น แต่เจื้อบ่ เรื่องแต๊บ่แต๊บ่ฮู้ เพราะว่าหยัง เพราะคนตังหลายหันแล้วว่า เป๋นคนสนิทของครูบาอาจ๋ารย์ต๋นนั้น พอมากล่าวคำร้าย เขาก็ว่าแต๊อะ ทั้งๆ ตี้อาจจะบ่แต๊ก็ได้ ซึ่งหลายๆ อย่างเนี่ย หลายต๋นเนี่ย ก็โดนสิกมาเยียะ บางครั้งนะ สมัยก่อนซ้ำฮ้ายครับ สมัยก่อนเนี่ย เวลาจะทำร้ายตุ๊เจ้าต๋นใดต๋นนึ่งเนี่ย เพียงแค่ฮูปถ่ายเนี่ย มันยิงโดดกอดตุ๊เจ้าบ่ดายเนี่ย ก็ได้สิกละ บ่อั้นบ่ดายนะครับ ซึ่งกรณีนี้ ครับ ก็เป๋นกรณีนึ่งตี้อยู่วัดแถวๆ ฮิมปิง ตางสายเฮียะป่าแดด มีวัดวัดนึ่ง มีเหตุก๋ารณ์แบบเนี้ย เกยมีเหตุก๋ารณ์แบบนี้ เหมือนแค่ตุ๊เจ้ากำลังปั๋นปอนอยู่ แล้วมันยิงไปเกนขันข้าว ตุ๊เจ้ากำลังปั๋นปอน โดดกอดหน้าซื่อ แล้วเขาก็ถ่ายฮูปไว้ อันเนี้ย ดังนั้นเนี่ย เวลาตุ๊เจ้าเฮาอยู่ในตี้เปลี่ยวตี้ลับเนี่ย ก็พยายามมีเณรมีหยังมาอยู่ใก้ๆ ตวยนะครับ อันนี้ก็เป๋นเรื่องนึ่งตี้จะได้บอกศรัทธาญาติโยมว่า บางครั้งเฮาบ่มีเจตนาร้ายกับใผหรอก แต่คนตี้เจตนาร้ายเนี่ย มันอยู่ต้นตี้มืดอะ มันจะเยียะเฮาบ่ได้บ่ฮู้นะครับ นะครับ ในเสี้ยงเนี้ย เฮาก็ต้องระวังกั๋นตวยนะครับ ต้านอาจ๋ารย์ครับ ครับ ก็เป๋นสิ่งตี้ต้านครูโอก็ได้อู้หื้อเฮาต้านตังหลาย เมื่อพระสงฆ์องค์เจ้าได้ฟัง ก็พยายามเนาะครับเนาะ พยายามระมัดระวังตั๋วเอง บัดนี้ครูโอ ครับ ผมต้องว่า ใผจ้วยใผบ่ได้ ปัจจุบันนี้นะ ใผจ้วยใผบ่ได้ ครับ กุมผ้าเหลืองใผ กุมผ้าเหลืองมันเต๊อะเนาะ เพราะว่าอย่างกรณีตี้ออกมาเนี่ย ครูโอ โดยเฉพาะจื้อตี้ขึ้นวัดเนี่ย เฮาเป๋นผู้เสียหายหรอ เฮาเสียหายนะ แล้วถามว่าหมู่นักข่าวอะ หมู่ทำข่าวเนี่ย เขาได้เห็นอกเห็นใจ๋เฮาก่อ ก็บ่เห็นใจ๋ แต่ข่าวขายได้บ่ได้ เรียบร้อยไปแล้ว ครับ นะ กุ้มสูนละอย่าง แล้วประเด็นนี้ในบางสตอรี่ตี้ บิ๊กสตอรี่เนี่ย ในยูทูบมีอยู่นะ แต่ อ๋อ ในเฟซบุ๊กตี้เขาแชร์อะ มันแชร์บ่ได้เลย เขาบ่หื้อแชร์นะ ปิดกั้นก๋านแชร์ เนี่ย แสดงว่าเขาฮู้ตั๋วละ ต้านครู ครับ แล้วมันอย่างเงี้ย มันจะหื้อความเป๋นธรรมเฮาได้อย่างใดอะ เหมือนกับ เพราะว่านักข่าวเหมือนฆาตกรเนี่ย แต่กะ ครับ นะ แม่น คือ ฆาตกร บ้านเมืองตี้มันยุ่งมาเถิงทุกวันนี้ได้ก็เพราะว่าสื่อเต้าอั้นนะครับ และสิ่งนึ่งนี่นะ ถ้าเฮาไปฟังเวลาเขาชุมนุมเนี่ย ผมมีความเชื่อว่าคนนี้ คนนี้ คนนี้ คนนี้บ่ดีอะ แต่ศรัทธาญาติโยมเหย เจาะไปแล้วเนาะ ไอ้คนตี้ฟังน่ะ คนตี้ฟังน่ะ มันเจื้อไปแล้ว ศรัทธาญาติโยมตังหลาย ลองไปฟังเต๊อะ เวลาเขาชุมนุมน่ะ ไปฟังเขาดีๆ น่ะ ไปขึ้นศาลก็บ่ได้นะ เพราะว่ามันเจื้อของมันจะอั้น มันบอกว่ามัน ผมเชื่อว่า เนี่ย มันเป๋นความเชื่อส่วนตั๋ว แต่เรื่องแต๊บ่แต๊บ่ฮู้ แต่คนฟังน่ะ เจื้อ เนี่ย อันเนี้ยแหละ แล้วมันก็เกิดปัญหา เป๋นสองฝักสองฝ่ายเนี่ย เพราะว่าอย่าง จะไปลืมนะครับว่า คนเฮามันบ่ดี 100% ทั้งหมดหรอก ถ้ามันดี 100% มันก็ปะโถ ไปบวชกั๋นหมดแล้วกะ ไปอรหันตากั๋นหมดแล้วกะ ซึ่งต๋อนนี้เนี่ย เฮาก็ต้องมาปิ๊กไปหัวข้อเดิมก็คือกาลามสูตร นึกดีๆ นะ กึ๊ดดีๆ ก่อน ก็ยังได้ถามเนาะ ครับ ได้ถาม ว่าง่ายๆ ถามทนายนักกฎหมาย เปิ้นก็บอกว่า เฮาบ่สามารถตี้จะฟ้องได้ สุมาจะฟ้อง ยังฟ้องบ่ได้ คันโก ฟ้องกับใผ ในข่าวมันเป๋นผู้สัมภาษณ์หมดอะ แล้วมันบ่ได้เอ่ยหรอกว่า วันนี้ วันนี้ มันบ่ได้เอ่ยหรอ นะ แต่เปิ้นก็หื้อข้อคิดว่า สิ่งตี้จะต้องไปฟ้องได้เนี่ย ก็คือฟ้องคนตี้อยู่ในคลิปวิดีโอ เช่น สามเณรรูปนั้นกับฆราวาสคนนั้น ตี้หื้อข่าว ตะอั้นนะ อ้าว อันแสดงว่านักข่าวนี่ หมายถึงว่ามีคนป้องกันหมด มีกฎหมายสาธารณะป้องกันอยู่ เนี่ย เพราะฉะนั้นเรื่องกฎหมายนี่ก็สำคัญนะครูเนาะ ครับ ตุ๊เจ้าเฮาก็ต้องฮู้กฎหมายตวย ต่อไปเนี่ย นะ ตุ๊เจ้าบางครั้งเฮาก็บ่ฮู้กฎหมาย แม่น เมื่อบ่ฮู้กฎหมายปุ๊บ ก็เป๋นตะวีตะวอนะครับ แม่น เป๋นตะวีตะวอ แล้วก็ก็เลยบ่มีสติ ก็เลยพลาดไปเหีย ซึ่งก็ก๋ายเป๋นคนบ้านไปเหีย เนี่ย ซึ่งตั๋วเนี้ยมันก็เลยก๋ายเป๋นสิ่งตี้ และแหมอย่างนึ่งนะศรัทธาเหย ตุ๊เจ้าเฮานี่นะ ถ้าไปฟ้องเปิ้นนะ ฟ้องแล้วนะ อาบัติละ ถ้าชนะนะ อาบัติเนาะ อาบัติละ อาบัติเนาะ เออ นะ มันเป๋นปัญหานะ มันบ่ใจ้ว่า เออ ใค่ได้ฟ้องก็ฟ้อง ตุ๊เจ้ามันบ่ผิดเนี่ย มันไปฟ้องเอาอ่ะ ก็ไปฟ้องเอาจะใดล่ะ เออ พระเจ้าเปิ้นจะอนุญาตหื้อเหรอ เฮานี่ตึง พูดง่ายๆ เหมือนพระสงฆ์เฮาเนี่ย พระสงฆ์องค์สามเณรเฮาเนี่ยเหมือนกับทำอะหยังบ่ได้เลยเนาะ ครับ ก็ถ้าจะว่าภาษาจาวบ้านก็คือพระอิฐพระปูน เอาไฟเข้าลน หื้อแต่บ่ฮ้อนกา มันจะเป๋นลักษณะอย่างเงี้ย ซึ่งมันเหมือนกระสอบทรายนะ บ่าเดี่ยวนี้นะ ตุ๊เจ้าเฮานี่นะ มันเหมือนกระสอบทรายแล้ว ก็เป๋นตี้น่าสังเวช แต่บางคนก็บอก โอ้ อย่างตี้ว่านั่นน่ะ ทำบุญกับพระ ทำบุญให้โรงพยาบาลดีกว่า แล้วบ่าเดี่ยวนี้เหรอ ข่าวหมอโกง ยากาโกงสตางค์ครับ เบ้อ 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 เหีย ถ้าหมอบ่ดีอี้แล้วจะเฮ็ดหยังต่อ จะไปทำบุญกับหยังครับบ่ กับหมูกับหมาอี้ ถ้าเกิดหมูหมา มันขบหัวเหรอ เออ เอาขบหัวแล้ว จั่งใด มันบ่ดี ไปทำบุญอะหยังต่อ ขอทาน เออ วันดีคืนดี ลมมันขึ้นเหรอ มันบุบ มันตี๋เฮาเหรอ ไปเยียะใดต่อแหม เนี่ย บางครั้งเนี่ย อย่างตี้ผมว่ารายก๋านคราวก่อนก็คือ ข้าว 1 ลิตร มีทรายอยู่ 13 เม็ด แทนตี้จะเก็บทรายออกเหีย ก็หุงกิ๋นได้แล้ว กลับเอาว่าเอาทรายเนี่ย เอาข้าวตึงลิตรเนี่ย ไปเทขว้างเหียหมดเนี่ย ซึ่งลักษณะความกึ๊ดอย่างอี้เนี่ย มันบ่น่าเกิดกับคนชาวพุทธด้วยกั๋น ครับ ครับ ตุ๊เจ้ามีเป๋นฮู้กี่วัดเนี่ย เอา 13 วัดนั่นน่ะ มาเป๋นบรรทัดฐานของตุ๊เจ้าทั้งหมด ถามว่าตุ๊เจ้าทั้งหมดทั่วประเทศเนี่ย เปิ้นได้สตางค์กับ 33 วัดนั้นก่อ เปิ้นมีส่วนรู้ส่วนได้ ได้กับตวยก่อ เขาก็ยังบ่กึ๊ด วัดบางวัดบ่มีก้าไฟอ่ะ แล้ว 13 วัดนั้นมาจ่ายหื้อก่อ ก็บ่มีจ่ายหรอก วัดตังอมก๋อยปู๊นน่ะ เออ วัดบ่าลงบ่าล่างเองอ่ะ เออ ตุ๊เจ้ามีกุมบาตรได้พ่องบ่ได้พ่องเนี่ย เปิ้นก็คล้ายๆ เหมารวมหมดเนาะ เหมามวลรถนะครับ ซึ่งเป๋นกระสอบทราย พระอิฐพระปูน เนาะ ดักฟังเขาเนี้ย เปิ้น ซึ่งปัจจุบันมันเป๋นไปอันได้แต๊ก่อเนี่ย มันเป๋นไปได้แต๊ก่อเนี่ย นั่นน่ะ จะมานั่งเอาสัพเพสัตตา สัตว์ตังหลายเนี่ย ถามแต๊ๆ นะ ทุกคนทั่วประเทศเยียะได้อั้นแต๊ได้กา ครับ จาวพุทธเฮาเยียะได้อั้นแต๊ได้กา เนี่ย ก็ยังบ่ได้ เปิ้นจะมาบีบคอตั๋วเก่า ตั๋วเก่าเป๋นจาวพุทธ อ้อ เป๋นจาวพุทธอะ เปิ้นมาบีบคอลูกตั๋วเก่า มานั่งสัพเพสัตตาหั้นอี้ เยียะได้กั๋นแต๊กา ตี้อู้กั๋นมาเนี่ย อู้มา ตุ๊เจ้าต้องเป๋นอย่างนั้น ตุ๊เจ้าต้องเป๋นจาอี้ เอาไป ครับ เอามาแล้วนะ อาจ๋ารย์ครับ คนตี้อู้ออกโทรทัศน์ทุกวันเนี่ยนะ ผมขอบอกกำเดียวเลยว่า ทุกคนต้องก๋านหื้อคนอื่นเป๋นอย่างตี้ตั๋วเก่าต้องก๋าน แต่ตั๋วเก่าบ่สามารถเป๋นต๋ามตี้คนอื่นต้องก๋านได้ ใช่ ตั้งแต่ผู้ปกครองจั้นใหญ่ลงมา จี๊นิ้วบอก อี หมด แต่บ่มีใผสามารถเป๋นไปดั่งใจ๋คนตังลุ่มตี้ต้องก๋านได้ แต่ตั๋วเก่าต้องก๋านคนตังลุ่มน่ะ คือเป๋นอี้ สุดท้ายแล้วน่ะ บ่มีใผเอากำอู้กำจ๋าของพระพุทธเจ้าเฮามาสอนตั๋วเก่าเลย คือ อาจ๋ารย์ครับ คือ ครับ แต่ละคนไปเมาเพ่งโต้ษคนอื่นหมด แต่บ่เกยเพ่งโต้ษตั๋วเก่าเลย ผมก็ว่า โอ๊ะ หมู่นี้เอามาอ้างก้ากำสอนพุทธเจ้า กำสอนพุทธเจ้า กฎวินัยต้องเป๋นอย่างอั้น กฎวินัยต้องเป๋นอี้ ตุ๊เจ้าต้องเป๋นอย่างอี้ ครับ แต่เขาอู้มานี่นะครับ หลายๆ คนเนี่ย อาจ๋ารย์ นักวิชาการหลายๆ คนเนี่ย เฮาน่าจะได้ตุ๊เจ้าตี้มีคุณภาพเนี่ย เป๋นล้านองค์ปู้นน่ะ แล้วตุ๊เจ้าเฮาเนี่ยมาลดน้อย ลดน้อยไปติ๊กๆ ก็เพราะหยังอะ มีแต่คนอยากหื้อเป๋น อยากหื้อเป๋นอย่างอี้ แต่ตั๋วเก่าก็บ่เป๋น มันเหมือนว่า เออ จาวนาต้องปลูกอี้เน่อ ข้าวต้องปลูกอี้เน่อ ถามว่าตั๋วเก่าปลูก เออ บ่ปลูกอะ อิด เออ มันเป๋นอย่างเงี้ย บางคนก็บอกว่า อ๋อ รักชาติอย่างอั้นอย่างอี้ พอเถิงเวลาใค่เป๋น ไปเกณฑ์ทหาร ไปแป๋งเตียนพ่อง ไปยัดพ่อง เนี่ย มันจะเป๋นอย่างเงี้ย มันเป๋นลักษณะคือ อุดมคติอะ เออ อุดมคตินี่ โอ้ สวยหรูอะ แต่ตั๋วเก่าเนี่ยบ่ได้สักคนอะ ตี้อู้มาเนี่ย ครับ ปรากฏว่าปากั๋น มันเป๋นสังคมจี๊นิ้วไปเหีย แม่นละ ทุกคนบอกว่าฮักชาติ ฮักชาติ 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 แต่นักการเมืองส่วนใหญ่ก็โลภตี้ สปก. พ่อง โลภตี้นะ ทั้งๆ ตี้มันเป๋นสมบัติของชาติ แทนตี้จะเอาหื้อคนตี้ตุ๊กข์ยาก ตั๋วเก่ามีสตางค์แล้ว ตั๋วเก่าก็ยังได้อยู่ บางคนมีขี้เยี่ยขี้โขง เอาไปขว้างไว้เป๋นตี้เป๋นตี้ ก็ฮักชาติกั๋นจะได้ ก็ไปเบียดเบียนจาวบ้านจาวเมืองเปิ้น ไปเบียดเบียนคนอื่นอยู่ เอาขี้เยี่ยตั๋วเก่า ตั๋วเก่าบ่ใจ๊ ถ้ามันหอมแต๊ก็ยังบ่เอาไว้ตี้บ้าน เอาไปขว้างบ้านๆ เถื่อนเปิ้นเนี่ยนะ ซึ่งลักษณะเล็กๆ น้อยๆ หมดเนี่ย ทุกคนก็บอกว่าฮักชาติ ฮักชาติ มันกลับเป๋นว่าทุกคนต้องก๋านในสิ่งตี้ตั๋วเก่าต้องก๋านเต้าอั้น แต่บ่เป๋นไปต๋ามต้องก๋านของคนอื่น มันเป๋นลักษณะอั้นไปเหียครับอาจ๋ารย์ครับ ครับ เพราะฉะนั้นก็อนุโมทนาขอบคุณกับต้านครูโอเน่อ วันนี้พรชัย ตุ้ยดง ได้ ครับ หื้อข้อคิดกับศรัทธาญาติโยมหลายอย่างหลายประก๋าน ก็คงจะได้พบปะกั๋นในโอกาสสัปดาห์หน้า ถ้าได้เจริญเจริญพร ก็ขอท่านได้เข้าร่วมรายการนะ ไปทุกๆ สัปดาห์ก็ได้นะครับเนอะ เพราะฉะนั้นใน ครับ โอกาสนี้อาตมาภาพพระครูปลัดกิติพงศ์ กิติโสภโณ ต้องขอขอบคุณกับท่านครูโอ อาจารย์พรชัย ตุ้ยดง มรรคนายกวัดแม่ย้อย ครูภูมิปัญญาล้านนา ในโอกาสนี้ตี้ได้ร่วมรายการ ได้อู้จ๋าภาษาธรรม อู้จ๋าสาระธรรมเกี่ยวข้องกับก๋านประพฤติปฏิบัติของญาติโยม ตี้จะได้มีสติ ได้มีข้อคิดคติเตือนใจ๋เรื่องของความเจื้อหลายๆ อย่าง ในเรื่องของก๋านตี้พระสงฆ์องค์เจ้ามีข่าวๆ ก็พยายามจะไปหื้อเสพข่าว เสพข่าวแล้วก็หื้อมีสติ มุ่งมั่นตั้งใจ๋ เคารพนับถือพุทธศาสนา พระรัตนตรัย ก็ขออนุโมทนา อายุ วัณโณ สุขัง พลัง สาธุ